안녕하세요 우선 정면에 계신 기자님들 바라보면서 포토타임 가져볼게요 손인사 한번 부탁드릴게요 첫사랑 타이틀곡 포즈 부탁드리겠습니다 또 웃으면서 기자님께 포즈를 취하고 있는 최한빈씨입니다 네 한 분 한 분 바라봐주시고요 밝은 하트 한번 부탁드리겠습니다 아우 좋아요 또 다른 하트 있을까요? 네 보라트로 인사드리고 있습니다 네 마지막으로 첫사랑 포즈 있을까요? 제가 첫사랑이에요 하나 둘 셋 아하하하 귀여운 포즈 좋습니다 네 이번엔 왼쪽에 계신 기자님 바라봐주시고요 손인사 부탁드리겠습니다 네 다음 타이틀곡 포즈 부탁드리고요 반가워 나의 첫사랑 네 사랑의 하트도 부탁드리겠습니다 여러가지 하트 부탁드릴게요 네 또 다른 하트 좋아요 마지막으로 첫사랑 포즈 하나 둘 셋 첫사랑을 보고 깜짝 놀란 포즈였습니다 아우 좋아요 네 타이틀곡 포즈 부탁드리고요 네 하트도 부탁드리고요 여러가지 하트 부탁드리고요 여러가지 하트 부탁드리고요 네 첫사랑 본 포즈 하나 둘 셋 아우 좋습니다 아우 좋습니다 부탁드리겠습니다 우리 시크 도두 고냥이 네 최한빈씨의 포토타임이었고요 네 정면에 계신 기자님들 바라봐주시고요 손인사 부탁드릴게요 네 다음은 타이틀곡 포인트 네 사랑의 하트도 날려주세요 우리 별명으로는 쭈니 말티즈라는 별명이 있습니다 네 또 다른 하트 날려주시고요 네 첫사랑을 만났다 하나 둘 셋 아우 좋습니다 손인사 부탁드리고요 네 타이틀곡 포즈 부탁드리고요 네 계속해서 웃으면서 밝은 포즈 하트도 부탁드리고 여러가지 포즈 부탁드리겠습니다 네 마지막으로 첫사랑을 만났다 하나 둘 셋 아우 좋습니다 네 한준씨도 잠시 대기 부탁드리고요 다음은 김희수씨 모셔보도록 하겠습니다 어서오세요 네 정면 바라봐주시고요 손인사 부탁드릴게요 네 이어서 타이틀곡 포즈 부탁드리고요 네 여러가지 하트 부탁드리겠습니다 밝은 하트로 한번 부탁드릴게요 제 사랑을 받아주세요 좋습니다 첫사랑을 만났다 하나 둘 셋 아우 첫사랑을 만났어요 아우 귀여운 꼬우 네 멋진 포즈고요 네 왼쪽 바라봐주시고요 네 왼쪽 바라봐주시고요 손인사 부탁드리고요 네 타이틀곡 포즈 또 부탁드리고요 한 분 한 분 바라봐주세요 네 여러가지 하트도 부탁드리겠습니다 밝은 포즈 뭐든 상관없습니다 네 또 첫사랑의 아이콘 포즈 하나 둘 셋 아우 좋아요 네 또 모자를 써서 모자에 맞는 포즈였습니다 오른쪽 바라봐주시고요 손인사 부탁드리고요 네 타이틀곡 포즈 부탁드리고요 우리 아기토끼란 별명이 있는 희수씨입니다 네 사랑의 하트 여러가지 부탁드리고요 우리 또 전교회장 출신이라고 합니다 네 첫사랑의 아이콘 포즈 하나 둘 셋 아우 좋아요 네 감사합니다 우리 또 대기 부탁드리겠고요 어서오세요 귀여운 모자를 썼네요 우리 손인사 부탁드리고요 밝게 기자님께 인사드리겠습니다 네 타이틀곡 포즈 부탁드릴게요 아우 밝은 미소가 너무나 잘 어울리는 네 여러가지 하트도 날려주세요 좋아요 이번엔 볼하트도 부탁드릴게요 네 또 첫사랑을 만났다 하나 둘 셋 아하하하 인사를 하네요 좋아요 왼쪽 바라봐주시고요 손인사 부탁드리고요 우리 꼬부기를 닮아서 참부기라는 별명이 있습니다 사랑의 하트 부탁드리고요 네 우리 또 볼하트 타이틀곡 포즈 부탁드리고요 네 마지막으로 첫사랑을 만났다 하나 둘 셋 안녕 반가워 나의 첫사랑 네 오른쪽 바라봐주시고요 손인사 부탁드리고요 네 여러가지 하트 볼하트 좋아요 좋아요 그리고 첫사랑을 만났다 하나 둘 셋 반가워 나의 첫사랑 좋습니다 천원씨도 잠시 대기 부탁드릴게요 네 어서오세요 의상이 너무 아름답고 멋있습니다 우리 정면 바라봐주시고요 손인사 부탁드릴게요 기자님께 처음 인사드립니다 타이틀곡 포즈 부탁드리고요 네 여러가지 하트 부탁드리겠습니다 토니 대장광쥐라는 또 별명이 있어요 첫사랑을 만났다 하나 둘 셋 아유 깜짝 놀란 우리 토니 타나토니입니다 유일한 외국인 멤버지만 수준급의 한국어 실력을 갖고 있다고 합니다 네 타이틀곡 포즈 부탁드리고요 네 하트 부탁드리고요 좋습니다 마지막으로 첫사랑을 만났다 하나 둘 셋 네 오른쪽 바라봐주시고요 손인사 부탁드리고요 네 타이틀곡 포즈 부탁드리고요 네 여러가지 또 사랑의 하트 부탁드리겠습니다 마지막으로 첫사랑을 만났다 하나 둘 셋 너였구나 네 감사합니다 타나톤씨도 잠시 대기 부탁드리고요 네 성이 박이고요 이름이 하유찬인 박하유찬씨 손인사 부탁드릴게요 별명은 박하라는 별명이 있습니다 자 타이틀곡 포즈 부탁드리고요 아 웃는 모습이 예쁘네요 사랑의 하트도 날려주세요 첫사랑을 만났다 하나 둘 셋 안녕 안녕 나는 박하유찬이야 네 왼쪽 바라봐주시고요 네 타이틀곡 포즈 부탁드리고요 네 한 분 한 분 네 마주쳐주세요 네 사랑의 하트 부탁드리고요 아우 큰하트 나왔습니다 네 마지막으로 첫사랑을 만났다 하나 둘 셋 네 안녕 나는 박하유찬이야 네 네 타이틀곡 포즈 부탁드리고요 네 또 여러가지 하트 부탁드리고요 네 이번에도 첫사랑을 만났다 하나 둘 셋 네 너였구나 네 우리 박하유찬씨도 잠시 대기 부탁드리고요 이번에 단체 포토타임 가져보도록 하겠습니다 우리 멤버 라이머 네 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 다음 영상에서 만나요.